ตี้เปิ้นมาเยียะไม้สมัยนั้น รุ่นนั้นแม่เป๋นละอ่อนอยู่ก้าว่าจะได้ เตียวมาเยียะไม้ห้วยหาง ห้วยหางน่ะ ตี้จ้าง นั่นแหละ เป๋นแถวหั้นดีเนี่ย เมื่อเขารุ่นหมู่อี่ต้อมเนี่ยก่ะ อี่ต้อม ลืมๆ อี่ มันก็ 11 12 แล้วก็อันเปิ้นมาเยียะไม้นี่ก่อนมีจ้างมีมาก่อแม่ มีจะได้ เก่ามันก็จ้างตี้ไหนหมู่มาก่อนตั๋วสองตั๋วมา นักเขานักเขาน่ะก่ะ จะเป๋น 40-50 แล้วก็ไปเยียะกิ๋น มาลุ้นแหมนะ ฮะ มีก่อมาก่ะ มาก็มีก่ะ แล้วเปิ้นนายฮ้างมาเยียะไม้นี่ เป๋นไม้หยังมา ไม้แดงไม้หยังนี่ เขาว่าไม้หยัง ไม้สัก ไม้อันนั้น ไม้เนี่ย ไม้ตี้ หยังก็ ไม้จะเขียนจะขึ้นหยังก็มีก่ะ ไม้สักก็มี ไม้สักนี่ ก็เขาเอาล่องน้ำจะได้ไหม กันแม่ก็บ่เบิ่งผ่อหอ มันดุ เป๋นละอ่อนนี่ก็บ่จะผ่อสักอย่างอะ ก็ตี้เปิ้นเอาล่องน้ำเนี่ยจะได้ละก่อน เปิ้นเอาหยังมาใส่อะ ไม้น่ะ จ้างปึ๊ดไปน่ะก่ะ ปึ๊ดลงน้ำ เออ น้ำไหลล่องไปนี่ แล้วเปิ้นเอาขึ้นในแม่กำฮู้เรื่อง ฮู้เรื่องอะ เปิ้นเอาล่องไต เออ สมัยนั้นนะ สาวน้อย 70 ป๋าย แม่เกิด 2478 79 เอา มันก็แสดงว่ารุ่น อันนั้นเปิ้นก่อนเปิ้นก็เยียะมาก็ไม้น่ะ ก่อนๆ เยียะมาก่อนแล้ว โอ้ อันแสดงว่าแม่นอะ สมัยเป๋น เพราะตี้ในประวัติท่าน โด ธัมโม ถามได้อีกมันล้มขึ้น นั่น เอาเลยก็ตาเขาเยียะฝายนี่ฮะ จ้างยังมีอยู่ แต่เปิ้นเอาใส่รถ มันเป๋นรถหยังแม่เกยหันก่อ รถนี่บ่หันนะ หันก็แต่จ้างกับม้าอันน่ะ ก็ตี้ว่ารถมารุ่น มันรุ่นหลัง เพราะนั้นรุ่นในรุ่นของปนวนเนี่ย นั้นในประวัตินั้นเขียนนะ ก็เปิ้นเอาล่องน้ำ เปิ้นเอาใส่รถ แล้วเอาจ้างปื้นเขา จ้างปื้นนะก็ โอ้โห อันแสดงว่าไปไฮ่ไปสวนได้แต่ก่อนกั๋วเขาจ้าง ก็ลบหั้นลบนี่ไปก่ะ ผัวเข้าไหนก็เมียก็เข้าหั้นน่ะ ลูกเข้าไหนก็ป้อก็เข้าหั้นน่ะ โอ้ จ้างมันตึงเต๋มนี่ก็แม่นบ้านเฮาน่ะก่อน ก็หมู่ตี้หุ่นตางนี่แม่นหมดอะ ตี้จ้างอยู่ เขา ตี้เขาอยู่ตังบ้านตังเฮียนนี่ หมู่นั้นก๋องไม้ถุง ตี้บ้านอาวันก็ก๋องไม้ถุง บ้านยายวันนะ เออ ตี้อันบ้านหมอเลี้ยงสุขน่ะก็ไม้ถุงนั่นน่ะนั่น เออ จ้างจะอู้ไปอะ ดู ไม้ถุง ไปได้ไม้ถุงนั่นน่ะ ใหญ่ก็แม่นหมอกขี้กำพุ้นน่ะ ใหญ่จะได้ต้นจัดใหญ่จัดใหญ่เหมือนกั๋นนะ ต่อเสาเฮียนเฮานี่ แต่ใหญ่ต่อรุ่นปลายสักหน่อยก่ะ โอ้โห อ้ำธรรมดาแม่ ก็เต่าโด่ง เต่าโด่งนั่นน่ะ เออ เอาเวลารุ่นน่ะเปิ้นเยียะไม้มาอีกน่ะ แล้วก็แม่มาเอาป้อหลวงโลดนี่ ป้อหลวงโลดเป๋นคนตี้เนาะ ป้อหลวงโลดนี่ ป้อหลวงมาคนแม่เมาะ เออ นั่น แล้วแม่หลวงติ๊บนี่เป๋นคนบ้านนี้ เออ แสดงว่ามาเยียะไม้กั๋นขนาดนัก แม่หลวงติ๊บ แต่ก่อนน่ะ นี่เป๋นลูกแม่หลวงตา แล้วเปิ้นมาอยู่บ้านเฮานี่ก็ว่าไปอยู่ตี้ไหนมาก่อน ใผ ป้อหลวงโลด หลวงโลด หลวงโลดก็อยู่ตี้ป้อหลวงมากับแม่หลวงติ๊บอะ บ้านเนาะ บ้านเฮานี่ก็บ้านตรง ก็อยู่ตี้บ้านอดีอยู่น่ะ อยู่บ้านตี้นั่นอยู่หั้นน่ะ ก็อีหยังก็ อ๋อ แสดงว่าป้อเปิ้นลูกแม่เมาะมาเยียะไม้ มาแล้วก็เอา อันนี้มีครอบครัว แล้วก็มีป้อหลวงโลดออกมา แล้วนอกป้อหลวงโลดนี่มีกี่คนปี้น้อง มันลูกเปิ้น หลานเปิ้น ก็นึ่งลุงหมวย ลุงหมวย สองป้อหลวงโลด สามอาปี๋ สี่อดี สี่คน เออ ต๋ายหมด ต๋ายหมด ก็คนลานี่ใผอะ คนลาก็มีใผอาปี๋น่ะก่ะ ต๋ายก็ยังห่มเดียวนี่ ต๋ายแล้ว ก็มันต๋ายก็มาหาแม่นี่มันขาดก่ะ มันไปอยู่ตี้ไหน ลูกมันมีอยู่นี่ก็ยัง ความใจ๋ว่ามันนั้นไปอยู่ตี้ไหน ป้อหลวงปี๋ ก็มันเอาเมียบ้าน แล้วก็บ้านมันก็ยังเป้าก่ะ เอา บ้าน ยาเข็มนะ บ้านอยู่บ้านเป้า ก็จะไปเตศน์วันตี้ 15 นี่ 15 เดือนจะแผวนี่ จะไปเตศน์ บ้านยังเป้านี่ บ้านหยังหัว เปิ้นจะไปเตศน์บ้านปังอาย บ้านปวกขอน บ้าน ปังอาย หยังสะปะ บ้านปังอาย ห้วยจำปูอย่างนี้ เออ เออ มันหลุ่นสะปะหลุ่น